辨咳嗽、水饮、黄汗、痢结病，脉证病治。诗曰：咳嗽发于肺，不专属于肺病也。五脏六腑感受克邪，皆能治咳。所以然者，邪气上逆，必干于肺，肺为气动，发生为咳。欲知其源，必察脉息，谓子调剂，传与后邪。肺咳，脉短而涩，假令浮而涩，之受风邪；仅短而涩，之受寒邪；数短而涩，之受热邪；极短而涩，之受燥邪；弱短而涩，之受湿邪。此肺咳之因也。其状则喘息有音，甚则唾血。心咳，脉大而散，假令浮大而散，之受风邪；紧大而散，之受寒邪；数大而散，之受热邪；极大而散，之受燥邪；弱大而散，之受湿邪。此心咳之因也。其状则心痛，喉中结节如梗，甚则咽肿喉痹。干咳，脉弦而涩，假令浮弦而涩，之受风邪；弦紧而涩，之受寒邪；弦数而涩，之受热邪；弦急而涩，之受燥邪；弦弱而涩，之受湿邪。此干咳之因也。其状则两胁下痛，甚则不可以转，转则两胁下满。脾咳，脉弱而涩，假令浮弱而涩，之受风邪；沉弱而涩，之受寒邪；数弱而涩，之受热邪；极弱而涩，之受燥邪；迟弱而涩，之受湿邪。此脾咳之因也。其状则右肋下痛，隐隐隐背，甚则不可以动，动则咳剧。肾咳，脉沉而弱，假令沉旋而弱，之受风邪；沉紧而弱，之受寒邪；沉疏而弱，之受热邪；沉急而弱，之受燥邪；沉滞而弱，之受湿邪。此肾咳之因也。其状则肩背相引而痛，甚则可邪。肺咳不已，则流于大肠，脉与肺同，其状则咳而一事也。心咳不已，则流于小肠，脉与心同，其状则咳而失气，气与咳俱失也。肝咳不已，则流于胆，脉与肝同，其状则呕苦之也。脾咳不已，则流于胃，脉与脾同，其状则呕，呕甚则肠虫出也。肾咳不已，则流于膀胱，脉与肾同，其状则咳而一逆也。久咳不已，则移于三焦，脉随正溢，其状则咳而腹满，不欲食饮也。咳而有饮者，渴不得卧，卧则气急，此为实渴，不能言；言则气短，此为虚渴。病多端，治各一法，谨守其道，属可万全。咳加其脉弦者，此为有水，食枣汤主之。咳而气逆，喉中作水积生者，射干麻黄汤主之。可逆上气，食唾浊痰，但坐不得眠者，皂荚丸主之。咳而脉浮者，厚朴麻黄汤主之。咳而脉沉者，泽其汤主之。咳而上气，咽喉不利，脉数者，麦门冬汤主之。可逆以息，不得卧，脉浮旋者，小青龙汤主之。咳而胸满，震寒脉数，咽干不可，时出浊唾腥臭，久久吐脓，如米粥者，此为肺痈，桔梗汤主之。咳而气喘，目如脱状，脉浮大者，此为肺胀，越皮加半夏汤主之。小青龙加石膏汤亦主之。咳而气逆，喘鸣，破塞胸闷而胀，一身面目浮肿，鼻出清涕，不闻香臭，此为肺胀，停利大枣泻肺汤主之。
似咳非咳，唾多涎沫，其人不可，此为肺冷，甘草干姜汤主之。可而唾涎沫不止，咽燥，口渴，其脉浮细而数者，此为肺痿，治甘草汤主之。